สอนว่าอย่าเชื่อ เพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อ เพราะว่าเหตุผลด้นเดาและสรุปตามความคิดเห็นตนเอง อย่าเชื่อ เพราะว่าบุคคลผู้นั้นสมควรเชื่อ เพิ่นต้องการให้เฮาพิสูจน์ ลงมือปฏิบัติโดยตนเอง การได้รับคำตอบ ผู้นั้นเป็นนั่น ผู้นี้เป็นนี่ หรือการที่เฮามีคนมาสร้างบ้านให้ มีคนนำสิ่งที่สำเร็จแล้วมาให้ กับการที่โตเฮาเองเฮ็ดเป็นเองทุกอย่าง อันไหนมันสำคัญกว่ากัน โตเฮาเองเฮ็ดเป็นเองทุกอย่าง สำคัญกว่าอีก เหมือนกัน เฮาหาแนวกิน อาหารเต็มตู้กับข้าว บอกให้ลูก แนวกินอยู่ในตู้เด้อ กับสอนให้มันรู้วิธีทำ รู้วิธีหา รู้วิธีหาอาหาร รู้วิธีทำอาหาร ตัวนี้สำคัญกว่า ส่วนมาก คนที่เชื่อเพราะได้ยินได้ฟังสืบต่อกันมาพร้อม เชื่อเพราะการคาดคะเนด้นเดาเหตุผลตรรกะเจ้าของสรุปลง เชื่อเพราะบุคคลผู้นั้นสมควรเชื่อ เหตุสามอย่างนี่มันก็ไปบ่ได้แล้ว สิไปว่าหยังกับ 10 อย่างนั่นแหละ ถึงบอกว่าวิธีทำสำคัญกว่าผลที่มันสำเร็จจากผู้อื่น ถ้าเฮาขับรถบ่เป็น รอแต่ผู้อื่นนั่นแหละ มาขับให้ มาพาไป กับถ้าเฮาขับเป็น เฮาบ่ต้องง้อไผ เฮาไปเลย นี่แหละในความหมายว่า อัตตาหิ อัตตโนนาโถ อีกอันหนึ่ง ตนแลเป็นที่พึ่งของตน เฮาต้องพึ่งตนเอง เฮาต้องเฮ็ดเองเป็น ตัวสำคัญคือเฮาต้องลงมือทำ ตั้งแต่กี้เฮาอาจจะบ่ฮู้จักว่า หมู่พระหมู่เณรหมู่นี้ ความเป็นมาจั่งใดบ่รู้ แต่ว่าเฮาเหลียวเห็นเพิ่นย่าง สมัยแต่เก่าก่อน เห็นเขาเจ้านั่งลงไหว้ เฮาก็นั่งลงไหว้นำเขาเจ้า แต่เฮาบ่ฮู้ความหมายในการไหว้ พวกผู้เฒ่าผู้แก่พาเฮานั่งไหว้ เฮาก็นั่งไหว้ เพิ่นกายไปแล้ว เฮาจั่งลุกย่าง เฮาก็บ่รู้ความหมายหยัง ก็เฮ็ดไปตามสืบต่อกันมา